새해 들어 원달러 환율의 변동성이 커지고 있습니다. 하루에도 10원에서 20원씩 급등락을 거듭하고 있는데요. 오는 20일 출범하는 트럼프 정부의 정책 불확실성과 중국 위안화의 변동성이 확대되고 있기 때문입니다. 네, 오늘 원달러 환율은 10원이나 급락하면서 1,170원까지 하락했습니다. 최종근 기자입니다. 미국의 대선 결과가 나오기 전 원달러 환율은 1,135원에 머물러 있었습니다. 하지만 트럼프 당선 이후 달러화가 강세를 보이자 원달러 환율도 급등세를 이어가기 시작했고 지난달 28일에는 1,210원을 넘어섰습니다. 그런데 새해 들어서는 급등락을 거듭하면서 마치 롤러코스터를 탄 듯한 움직임을 보이고 있습니다. 지난 5일에는 다소 완화적인 FOMC 의사록이 공개되면서 20원 넘게 급락했고 중국인민은행이 위안화 가치를 7개월 만에 최대 폭으로 절하한 지난 9일에는 15원가량 급등했습니다. 원달러 환율의 변동성이 커진 가장 큰 까닭은 달러화가 오르락내리락 하고 있기 때문입니다. 트럼프 정부의 정책 불확실성, 미국 연방준비제도 이사회의 금리 정책을 둘러싼 잡음이 이어지면서 달러화는 불안한 모습을 이어가고 있습니다. 또한 최근 원화는 중국 위안화의 움직임에 연동되는 경향이 짙은데 자본 유출로 위안화 약세가 지속되면서 중국 정부는 적극적인 환율 방어에 나섰습니다. 달러 가치가 하루 일희일비하는 좀 급등락 양상을 보이면서 원화 환율에도 상당히 부분 영향을 좀 미치고 있고요. 거기에 연말 연초에 위안화 가치에 대한 불안 문제, 그러니까 특히 위안화 가치가 7위안 자체를 이제 상향 돌파하느냐라는 이제 이슈를 가지고 위안화 가치에 대한 흐름 자체가 상당 부분 불확실성이 커진 부분도 원달러 환율 자체에 상당 부분 영향을 좀 미치고 있고요. 지난 11일 열린 트럼프 당선인의 첫 기자회견에서는 구체적인 경제 정책이 제시되지 않았던 만큼 오는 20일로 예정된 취임식 연설이 외환 시장의 중대 변수로 부상하고 있습니다. 머니투데이 방송 최종근입니다.